హాయ్ ఎవ్రీవన్, నేను పద్మజ. వెల్కమ్ బ్యాక్ టు పద్మజాస్ వ్లాగ్. అందరు ఎలా ఉన్నారు? ముందుగా పెద్దవాళ్ళందరికీ నమస్కారం అండి. ఈరోజు మన ఛానల్లో సింపుల్గా తయారు చేయగల మా అమ్మ స్టైల్లో కషాయం మీకు పరిచయం చేస్తున్నాను. జలుబు దగ్గు లాంటివి మనల్ని పట్టి పీడిస్తున్నప్పుడు ఈ కషాయాన్ని వాడవచ్చు. చక్కగా ఒక యాలుక తీసుకోండి, 20 నుంచి 30 మిరియాల గింజలు తీసుకోండి. అంటే మీరు కారం ఇష్టపడితే 30 తీయండి, లేదంటే 20 తీసుకోండి. ఇంత సొంటి మాత్రం తప్పనిసరిగా వాడండి. 2 స్పూన్లు ధనియాలు తీసుకోండి, పచ్చివండి, ఫ్రై చేసినవి కాదు. ఇలా ధనియాలు తీసుకున్న తర్వాత ఒక కరక్కాయ తీసుకోండి. మీ దగ్గర వస ఉన్నట్లయితే ఒక వస కొమ్ము కూడా వాడండి. నా దగ్గర అవైలబుల్గా లేదు. చూడండి, ఇలా కరక్కాయని పచ్చిది కాకుండా కొంచెం వేడి చేయాలి. ఎందుకో నాకు తెలియదు, మా అమ్మ ఇలా చేస్తుంది. చక్కగా కరక్కాయని ఇలా కొంచెం గోరువెచ్చగా వేడి చేసిన తర్వాత చల్లారనివ్వండి. చల్లారిన కరక్కాయని ఇలా ఏదో ఒక దాని సహాయంతో చితక్కొట్టండి. ఇప్పుడు కరక్కాయ నుంచి పేడు ఊడి వస్తుంది. ఈ పేడునంతటిని ఓల్చుకుని చక్కగా ధనియాలతో కలిపేసేయండి. జలుబు, దగ్గు, జ్వరము ఇవి తేలికపాటిగా ఉన్నప్పుడు ఈ కషాయాన్ని 3 లేదా 5 పూటలు సేవించటం వలన మనకి ఇవన్నీ జలుబు, గొంతు మంట ఇవన్నీ తగ్గే ఛాన్స్ ఉంటుంది. మీరు ట్రై చేయండి. మీరు ట్రై చేస్తే మీ ఫీల్ని నాకు కామెంట్లో పెట్టండి. చూడండి, రోట్లో వేసుకుని లేదా మిక్సీ జార్లో కానీ ఇలా కచ్చపచ్చగా వచ్చేలాగా చక్కగా దంచుకోండి. సొంటి మిక్సీలో వేసే పని అయితే కొంచెం వేడి చేసి నలకొట్టి వేసేయండి. స్టవ్ వెలిగించుకుని 1 లీటర్ వాటర్ పెట్టుకోండి. నేను ఇక్కడ 2 కప్స్ కావాల్సిన మెజరింగ్స్ చెప్తున్నానండి. మీరు మీ క్వాంటిటీని మీరు ఎంచుకోండి. లీటర్ వాటర్కి ఈ కొలతలండి. కరక్కాయ గింజను కానీ నీళ్లు తెరిలిన తర్వాత గింజని అందులో వేసుకుని ముందు తయారు చేసుకున్న పొడినంతటిని నీటితో కలపండి. చక్కగా మీడియం ఫ్లేమ్లో స్టవ్ను ఉంచుకుని ఇలా స్పూన్ సహాయంతో కలుపుకుంటూ చక్కగా తెరిలించండి. కొంచెం పెద్ద పాత్ర తీసుకున్నట్లయితే మనకి పొంగిపోకుండా ఉంటుంది, లేదంటే పొంగిపోయే ఛాన్స్ ఉంటుంది. ఖచ్చితంగా పొంగు వస్తుంది. ఇలా 2 పొంగులు వచ్చేలా చూసుకుని చక్కగా స్టవ్ని స్లో ఫ్లేమ్లో మార్చండి. ఈ కషాయాన్ని చాలా రకాలుగా తయారు చేస్తారు. మా ఇంట్లోనే మా అమ్మ ఒక స్టైల్, మా అత్తమ్మ ఒక స్టైల్, ఇక మా వారు వేరేలా పెడతారండి. చాలా టేస్ట్ ఉంటుంది. మీకు పరిచయం చేస్తాను. చక్కగా ఇలా కాచిన నీటిని స్టవ్ని స్లో ఫ్లేమ్లో పెట్టుకుని నీటిని ఇనికిపోయేలాగా చక్కగా ఉడకనివ్వండి. చూడండి, దాదాపు 30 మినిట్స్ వరకు అయి ఉంటుంది. చక్కగా ఇనికిపోతుంది. 3/4 స్పూను వాటర్ ఇనికిపోయిన తర్వాత చూడండి, 2 కప్స్కి తగిన వాటర్ వచ్చిన తర్వాత 1/2 స్పూన్ నుంచి స్పూన్ వరకు బెల్లం వాడవచ్చు. అంటే మీరు తీసుకునే ఘాటుకి తగినట్లుగా బెల్లాన్ని ఎంచుకోండి. నేనైతే కొంచెం బాగా స్పైసీగా ఘాటుగా ప్రిపేర్ చేస్తున్నాను. చక్కగా 1/2 స్పూన్ బెల్లం వేసుకొని కరగనిచ్చి ఇలా కషాయాన్ని సర్వ్ అవుట్ చేసుకోండి. మీరు కనుక నా వీడియోస్ ఫస్ట్ టైం చూస్తున్నట్లయితే లైక్, షేర్, సబ్స్క్రైబ్ ప్లీజ్. థ్యాంక్ యూ.